সান্যাল পরিবার আহান। ও সান্যালর লগে দেহাসেতা। দেহাইয়া, ওকে মাঝে তানু সান্যাল নাং তাও নাও মাতিং, ওকে গিয়া থায়া পরিবার আহানাত থায়া, ওকে থায়া, ওকে থায়া, পিছেদে তামকরলো। মাংকলে বারিন্দা আহানাত থায়া, এটা কলেজে বাগাইতারা, এলা বাগাইতারা, হুনে হুনে, হুনে হুনে, বাকানিয়া পারা হিকেছে। পিছেদে তারে কলেজে ভর্তি করেছি, কোনো ওই সাহায্য করে ভর্তি করেছে। ভর্তি হইয়া, ওটাই মানে পিছেদে বারো নির্মাণ হলো, কিন্তু এটা দিয়া বিগড়ি গেছে। কিন্তু এর সাথে ওই আমি নাম পারা বিড়ম্বনা আদি, অনেক সময় খানা টানা পাচ্ছে, আমি লেগে আসবো। মহাসভা central general secretary গিরকরে মি মঞ্চে আহ্বান জানাউরি, তার মূল্যবান বক্তব্য গিরকর সম্পর্কে তুলিয়া ধরানির কা। আজিকার এ মহতী সভার সভাপতি, আমার সংস্কৃতি পরিষদর প্রাক্তন কেন্দ্রীয় সভাপতি তথা সাহিত্য পেনশন প্রাপক বিশিষ্ট সাহিত্যিক নাট্যকার যোগেন্দ্র দা, বারো পুরোদেশী আমার সংস্কৃতি প্রেমী গিরিগিথানি। আজি জবর দুঃখর য়ারিহান যে মেহেরপুরর মাটি কৃতি সন্তান আগো, যেগো হুদ্দা আমার সমাজে সীমাবদ্ধ নাগই, আস্তা নর্থ ইস্ট ইন্ডিয়াতে এসাদে সঙ্গীতর নক্ষত্র আগো। এ অনুষ্ঠানে যে আমার লয়ার মানু যে আমাটি কম উপস্থিতি হইতারা, এহান আমার সমাজর বৌদ্ধিক যে আমি যে দেউলিয়া আছি, দেউলিয়া অনার উজ্জ্বল প্রমাণ আহান। গিরিগিথানি, হারপানি থক, অন্য সমাজেত্ত আমি হিকানি থক। শহীদ দিবস বারো মনীষী এতার জন্মদিন, মৃত্যুদিনে বার্তন দেনা নাও লাগে। এতা নিজর আবেগর তাগিদে, জাতর প্রেমর তাগিদে আনা লাগে। বার্তন বিসারানিহান জবর দুঃখজনক য়ারিহান। আমি মিয়াঙর লগে আমি জড়িত আছি, অন্য জাতর লগে জড়িত আছি, বার্তন দেনা নাও লাগে। কাজী নজরুল ইসলামর জন্ম জয়ন্তী, রবীন্দ্রনাথর জন্ম জয়ন্তী, এতাত বার্তন নাও বিসারতারা অন্য সমাজে। কিন্তু আমার সমাজে বার্তন দেনার পিছেদেও ফোন করে করে ডাহানি লাগে। আর আরাকহান দুর্ভাগ্যর য়ারিহান, এসাদে মনীষী আগর জন্মদিন কিয়া ও পরিবারে পালন করতাইতা, হোয়াই? এহান সমাজে পালন করানি থকছিল গিরিগিথানি। ও পরিবারে কিয়া পালন করানি লাগেরতা? ফলে এহান মি মোর সমাজর মানুরে মি বিবেকর এখানি প্রশ্ন করুরিতা। এতা সমাজর মানু স্বতঃস্ফূর্তভাবে এহানেই প্রমাণ অর বাবাই যে এলা লিখিয়া গেছিলগা, বিষ্ণুপ্রিয়া উঠনে অসময়ে গুঞ্জিয়া থাইলে। 60 দশকর এলাহান আজি 2022-এ গিয়া প্রযোজ্য। ফলে সমাজে অরাজকতা সৃষ্টি অরতা, because we are, আমি এবাকাও শীত ঘুমে আছি। গিরিগিথানি, সমাজ আহানরে চিনতারাতাই, a nation is known by their heroes. আমার মতিলাল ওজা, ওহাদে আমার সমাজর সংস্কৃতি জগতর নক্ষত্র আগো, হিরো আগো। আমার সমাজ আহানরে সঙ্গীত বুললে পয়লা আঙকরতারা, আপনারা কিতা পণ্ডিত মতিলাল সিংহরে চিনইননি? অন্য সমাজে আঙকরতারা, আমার সমাজতে বাদ দিয়ে। ফলে আমি সংস্কৃতি জগতে যে পণ্ডিত মতিলাল ওজা ইলতাই আমার বাবার বাল্যবন্ধু। কনাকেত্ত একলগে রাম সাম মাতলাগো ভগতপুরে। একলগে দিয়োগি গভর্নমেন্ট স্কুলে পাকরলা, একলগে আইলা। এর ভূমিকায় অভিনয় করেছিল মতিলাল কাকাকা। কনাকেত্ত নল দময়ন্তী এ নাটক আহান মঞ্চস্থ করলা, দিয়োগিয়ে মিলিয়া ভগতপুর হিঙ্গারি নাটক আহান খুব ফেমাস অছিল। পিছেদে জমপুরি, এহার বিভিন্ন নাটক মঞ্চস্থ মতিলাল কাকা একলগে তানু অভিনয় করলা। অনেক এলা কনাকেত্তই অনেক এলা বাবাই লিখেছিল, ওতা সুর দিলা। মনে আছে, যেবাকা আমার ভাষা আন্দোলন তীব্র আছিল, 1967-98 ভাষা আন্দোলন তুঙ্গে আছিল। ওবাকা আসামর শিক্ষামন্ত্রী জয়ভদ্র হাগজার সার্কিট হাউসে আয়েছিল। ওবাকা আমার ভগতপুরর, পুরানা ভগতপুরর, এবাকাও জিংতাই আছে, প্রায় 90 বছরর কাদাকাদি ফুরিগা, মণিকান্ত কাকা করিয়া, এরে সুপকরো ডিল নাই, অমি চাংমার না, চেতন অয়া চাং না, ও গাবুরা পুরী জেলেইমু। এবং ঔবাকা জয়ভদ্র হাগজারে মাতে, "Yes, your demand is legitimate." ঔবাকাই আসামর ক্যাবিনেটে ডিসিশন নিলাগা যে we are considering to introduce Bishnupriya Manipuri language in Assam. ঔবাকাত্ত আসাম গভর্নমেন্টে আমার ডিমান্ডহান টেক আপ করলা এবং হাতে হাতে আরাকউ ভাষা আন্দোলনহান তীব্র অয়া গেলগা। গিরিগিথানি, এরে জনম জনমে মোরে দিয়া পেঠেই সোনার মণিপুরে, এহান কলেজে পাকরতে বাবাই লেখেছে এলাহান। জনম জনমে মোরে এহান। আরাক আহান অধ্যায়, এহান মতিলাল কাকা, এবে উল্লেখ্য, মতিলাল কাকা দোনা বছর আগে মোরে ফোন করেছিল। স্বপন, তি আকু মাইনে, মি আসু পুরানা ভগতপুরে, আটানি নুয়ারুরি, তোরাং মি অনেক জিনিস মাতানি মনাউরি। পারলে বান্তি ইন্টারভিউ আকারে পেপারে দিয়া দিস। মি গেছিলুগা, অফামে বেডরিডেন মতিলাল কাকা, তারাং মি মোটামুটি ইন্টারভিউ টাইপে টটরলু। ঔবাকারে তোর বানাপানি হুজানির সালেদে দেশান্তরী অয়া নুয়াইলু হুজানির নকখানি। এলাহান কোন প্রেক্ষাপটে লেখাছে ঔহান মতিলাল কাকাই মোরে মাততা যে গভর্নমেন্ট স্কুলে যিতেগা মতিলাল কাকাই আমার বাবাই থানার উপরে যিতেগা, বাবাই হঠাৎ দেখেছে যে তার মালকগো ফাটক বাজারে চৌল বেচানি গেহেগা তা। ঔবাকা বাবাই মাতছে, আর মি লেরিক পাকরানি বাদ দিলু। আজি তো আর লেরিক নাও পাকরতৌ, মোর ইমাতে গিয়া বাজারে চৌল বেচতইগা তা। ঔবাকা মতিলাল কাকার কথা মতে ঔ এলাহান বাবাই লিখিয়া গেছিলগা যে তোর বানাপানির হুজানির সালেদে, ঔ এলাহান লিখিয়া গেছিলগা। ঔহান মতিলাল কাকাই সুরারোপ করেছিলতা। তার পিছেতে আরাক এলাহান, এরে লোকতাকে কাদের এলাহান, এহানতে আমি দেশি এলাহান, ঔবাকা আমি কোয়ার্টারে আসি, মতিলাল কাকা সঙ্গীত বিদ্যালয়ে বাগাইল। বাবাতি মে এগোলো টটরার, আহান নোটেশন লেখে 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 গুনগুন এলা দের আর দিয়া হঠাৎ রাতি 8টার সময় মতিলাল তোতাল লমইল গো সঙ্গীত বিদ্যালয়। হাই, লয়েল জগৎ, আয়, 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 কোয়ার্টারে আয়। ঔবাকা দিয়ে গিয়ে রাতি 12টা বেয়া গুন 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 দিয়া এলাহান ফাইনালাইজ করলো তা। লোকতাকে কাদের এলাহান শুরু। ফলে কতহান এলা আমি নিজর আহিতে, আহির মুঙেই দিয়োগি মিলিয়া সুরারোপ করেছি। সাথে অনেক উরুং জুরুঙে বুলিয়া এলাহান আছে। ঔহান ট্রেনে যিতেগা মতিলাল কাকাই কিতাই গুয়াহাটি ট্রেনে যিতেগা টানেল এতা ক্রস করতে করতে এলা উতা লেখে লেখে গেছিগা। মি দিয়োগি বইয়া সুরারোপ করে করে। এসাদে অনেক য়ারি মতিলাল কাকাই মাতলো। বারো আরাক য়ারি আহান মাতলো মতিলাল কাকাই। এরে সুপকরো ডিল নাই এলাহান লখনৌ মতিলাল কাকাই মঞ্চে দেহিলতা আর কি এলাহান। সুপকরো ডিল নাই, অমি চাংমার না। ঔহান প্রায় 60 দশকর য়ারিহান। ঔ এলাহান দিতে me Raj Kapoor, famous film director Raj কাপুর উনি অডিয়েন্সে বইয়া আছে। আর মতিলাল কাকার ভার্সনহান। পিয়েতে ঔ এলাহানর সুরগো তার সিনেমার এলাহানাত বরাসি। রাজ কাপুরর, মানে আমার মতিলাল কাকার ভার্সন অনুযায়ী। এসাদে মতিলাল কাকার অনেক মানে গুণের অধিকারীগো। পণ্ডিত এ উপাধিহান উস্তাদর গজে আছেগো। উস্তাদ, উস্তাদর গজে পণ্ডিত। উস্তাদ অইলতাই এ পার্টিকুলার স্ট্রিমে এক্সপার্ট অইতারা করে উস্তাদ মাততারা। তবলা উস্তাদ আব্দুল রাহাত, তবলা তা উস্তাদ অইল। কিন্তু পণ্ডিত এহান অইলতাই among all department he is expert. So he is given পণ্ডিত উপাধি। ফলে এসাদে উপাধি পানা নর্থ ইস্টে বোধহয় মতিলাল কাকার পিঠিয়ে দেখো নাও পাসে। এহান আমার সমাজর গর্বর বিষয় এহান। আজি গুয়াহাটিত পালন করতারা মতিলাল কাকার জন্মদিন নীলাচল কেন্দ্র ভিতর মোরে বাগিলা। ফলে এসাদে গুণী ব্যক্তি যেতা মরানির পিছেদেও অমর অয়া থাইতারা এবং আমার ইংলিশে কথা আহান আছে, Man lives in deeds, not in years. মানু আগো 100 বছর জিংতাই উহান ডাঙর কথা নাগই। কিহান কিহান কাম করিয়া গেছেগা, উহানর গজে মূল্যায়ন অরতা। বিখ্যাত হিন্দি সিনেমা আছে আনন্দ। আনন্দ সিনেমায় রাজেশ খান্নায় ডায়লগ আহান দিছিল, "जिंदगी लंबी नहीं, बड़ा होना चाहिए।" জীবনহান দীঘল নাগই, ডাঙর অনা লাগতই। তি কি কি হবা কামহান করলে। ঠিক ওসাদে আমার মতিলাল কাকা তার জীবন এহানরে সমৃদ্ধ করেছিল তার কর্মকাণ্ডর মাধ্যমে এবং তার যে শিষ্য আজি হুদ্দা বরাক ভ্যালি না, all over India তার শিষ্য তা নাম করেছে শিষ্য। উতায়ও মতিলাল ওঝারে স্মরণ করতারা। আজি সঙ্গীত বিদ্যালয়ও, শিলচর সঙ্গীত বিদ্যালয়ও মতিলাল কাকার স্মরণে অনুষ্ঠান আহান থসি। ফলে এসাদে আমার সমাজর গণ্ডি পার অইয়া অন্য সমাজও সমাদৃত এসাদে ব্যক্তিত্ব আগো এবং তার সুযোগ্য পুত্র আমার অধীর গিরক বাপকর লিগেসি উহান তা থদে এতা। বাপকর লিগেসি থনা ডাঙর ব্যাপার আহান। অধীর রিসেন্টলি তা এলা আহান দেছে লকতাকে কাদে, ডেইলি মোরে হুনুয়ার, চান মোর এলা আহান হুনছে, তি এহান ভিডিওগ্রাফি খানি করে দে। তা মাতানিয়া কয়া, ব্যস্ততার হারিত মি তার এলা উহান মি শুটিং করেইলু, মণিপুরে ক্যামেরাম্যান দিয়া পেটিয়া দ্রোণলো লকতাক Wuhan shoot টুট করিয়া, এলা উহানও গেলগা আমি বাবার জন্মদিনে এলা উহান রিলিজ করেছিলাম। উহান অধীরর অপূর্বভাবে এলা উহান দেছে। ফলে আমি মেহেরপুরবাসীরে অনুরোধ করুরি, পিছেকার জন্মদিন এতা যাতে অধীর গাছির পরিবার নাগই, সমাজর তরফত্ত এহান পালন করানি, বারো মি কথা দেউরি, আমার মহাসভার সংস্কৃতি পরিষদর তরফেত্ত পিছেকার বছর এরে এহান আমি পালন করতাঙাই এবং এহানর দায়িত্ব আমার নারায়ণ দা আছে, সংস্কৃতি পরিষদর কেন্দ্রীয় সাধারণ সম্পাদক নারায়ণ দাও উদ্যোগ নিতইগা, যাতে আমার মতিলাল কাকার এ জন্মদিন এহান আমি সংস্কৃতি পরিষদর তরফেত্ত পালন করানি। বারো মি অধীর গিরক, বারো যেতা পুলদেশি গিরিগিথানি মোর হৃদয় কর্ণুঙেত্ত হাব্বিগিরে ধন্যবাদ জানাউরি। বারো আমার ডায়াসে বহে দেছি আমার গুরুজনরে ক্ষমা কাত করি আমার বক্তব্য আমি বিলম্ব। ধন্যবাদ স্বপন গিরক।